당신 잘하고 있습니다. 정말 깔았으면 이게 디스맥이 Don't blink. 코리아가 탤런트에 참가한 독보적인 능력을 가지고 있는 멘탈리스트 이진규님, 송윤아 심사위원을 충격받게 한 1편에 이어서 오늘은 2편을 볼 겁니다. 오늘 역시 굉장히 유니크한 무대를 보여주는데요. 주술 같은 주문이 굉장히 흥미롭습니다. 먼저 아메리카가 탤런트에 참가한 코인 클로즈업 마술의 1인자라 불리는 윌트 싸이의 무대부터 함께 시청하겠습니다. 렛츠고! 자, 가텔. Hello and welcome. Thank you. And what's your name? My name is Will. And how old are you? I'm 33. Okay. Do you have any kids? Not yet. Do you have any pets? I have a dog and a cat. Oh, that's good. What are they called? Mochi and Fluffington. And Fluffington. Okay, well, why America's Got Talent? Because this is my dream. I'm hoping this will be a turning point for my life. And I really want to make it happen for my family. Okay, well, is this something we've never seen before? I've never done it for anybody. I just created it for this show. Are you serious? Well, that's exciting. Okay, well, good luck. I can't wait to see this. Thank you. No worries. 자, 초능력 코인. I just want to say that I have seen so much close-up magic. I swear to you, this was ultimately by far the best close-up magic I have ever seen in my life. Yeah, it was so exciting. I mean, they're there, then they're not there, then they're there again, then it's rose petals. I mean, yes, I did not blink. It was incredible. It really was. Thank you. Well, I have to be honest, my brain didn't catch up till halfway through. That's and a shocker. Then I understood what was going on. But it took me a minute. You have to give your brain a minute to catch up. And it was amazing. When I got it, it was amazing. You've magic. You told us at the beginning that you've never done this act before. My very first time. Okay, well, this makes it even more incredible. I think that if you progress through the show, you're going to learn how to put on a better stage presence. But I'm with Howie. This is the best magic I have ever, ever seen on this show. Thank you. Mel, yes or no? Oh, yes. Of course it's a yes. Your family will be so proud. Yes! You have got four gigantic yeses. 정말 신기한 클로즈업 마술이었습니다. 자, 이진규님 2편. 멘탈리스트 이진규입니다. 원반을 던지겠습니다. 원반을 잡으신 분은 오른쪽 의자에 앉아주시기 바라겠습니다. 좋습니다. 장지 감독님, 잘 도와주시겠습니까? 왼쪽 그대로
모셔보도록 하겠습니다. 자리에 앉으세요. 좋습니다. 오른쪽 의자에 앉으신 분은 잠시 눈을 감으시고 앞을 응시해주시기 바라겠습니다. 눈을 꼭 감아주세요. 감독님, 얼마 전에 여행 갔다 오셨죠? 예예. 예. 가족분들과 함께 여행 갔다 오셨나요? 네, 가족과 함께. 네, 가족여행 맞죠? 그렇죠. 네, 좋습니다. 만약에 감독님께서 혼자 홀로 여행을 가고 싶다면 그 나라가 어떤 나라인지 마음속으로 깊이 생각하시고 종이에 적어주시기 바라겠습니다. 지금 적어주세요. 저 혼자 가고 싶은 나라요. 다 적어주셨나요? 네. 좋습니다. 종이를 반으로 접어주세요. 다시 반으로 접어주시고요. 다시 한번 반으로 접어주시고요. 마지막으로 한 번 더 접어주세요. 접어주셨나요? 자, 다 접으셨다면 종이를 왼손으로 꽉 잡아주세요. 왼손으로요? 이렇게 말이죠. 하셨나요? 네. 좋습니다. 이제 눈을 뜨셔도 괜찮습니다. 오늘 처음 만난 사이죠? 많이 긴장되시죠? 좋습니다. 저는 멘탈리스트 이진규입니다. 저를 보세요. 괜찮습니다. 네. 저와 악수라고 제가 슬립이라고 외치게 되면 당신은 깊은 잠에 들게 될 것입니다. 그렇다고 두려워하지 마세요. 나를 믿고 나에게 몸을 의지하세요. 아시겠죠? 가난한 상태가 될 것입니다. 원반을 저에게 주시고요. 제가 악수라고 무엇이라고 하면 잠에 든다고 했죠? 슬립입니다. 악수를 해볼까요? 편안하게 몸을 맡기시게 하시겠죠? 슬립! 편안합니다. 괜찮아요. 이 상태를 유지해주세요. 당신은 잘하고 있습니다. 내 목소리 들릴 겁니다. 들리죠? 제 목소리가 잘 들린다면 양 손가락으로 당신의 귀를 꼭 막아보세요. 좋습니다. 제 목소리가 안 들릴수록 더욱더 깊은 체면 속으로 들어갈 수 있을 것입니다. 좋습니다. 잘하고 있습니다. 깊이 더 깊이 꼭 막을수록 당신은 더욱더 깊은 체험, 놀라운 경험을 하게 될 것입니다. 다른 누군가를 세뇌시키는 데 있어서 얼마나 오랜 시간이 걸릴까요? 5년? 10년? 지금 이 무대에서 보여드리겠습니다. 유 win this make it some some call some get this make it and some no the make it and some really the make it and some the some call some make it and some call some make it and some call some some you think some call some we think some call some make it and some call 당신의 기억 속에 순간적으로 떠오른 나라 마이크 대고 말씀하세요. 순간적으로 당신의 기억 속에 떠오른 나라. 눈을 감아보시겠어요? 집중하세요. 마지막 기회입니다. 나를 믿으세요. 아시겠죠? 의식에 집중하세요. With this medication, the circle is my color. With this medication, the circle is my color. With this medication. 눈을 뜨시고 귀를. 당신이 정말 집중했다면 어떤 나라인지 말할 수 있을 것입니다. 말씀하세요. 당신의 순간적으로 머릿속에 떠오른 나라. 말씀하세요. 러시아가 아닌가요? 헷갈리나요? 러시아, 스위스, 고르세요. 잘 모르겠어요? 좋습니다. 확인 부탁드리겠습니다. 러시아가 맞다면 큰 박수 부탁드리겠습니다. 피면 되는 거죠? 네. 자, 과연? 와, 러시아 맞았어요. 멘탈리스트 이진규였습니다. 야, 심사평은 과연? 이진규 씨 앞으로 모시겠습니다. 아, 놀라운데요. 마음을 읽으셨습니다. 예. 뭐 전달에는 실패를 하셨지만 예, 대단한데요. 가능한 일인가요 이게? 아, 제가 하고 싶었던 것은 감독님의 하고 싶었던 그 생각을 읽어서 다른 분에게 다른 분의 의지에 그 예. 마음을 심어주고 싶은 것이 저희 오늘 공연이었는데 예. 그것까지는 안 되었지만 그래도 강진 감독님의 마음을 읽었다는 것만으로도 저는 만족한다고 생각합니다. 아, 잘 봤습니다. 예, 오, 신기한데요. 장진영 어떻게 생각하세요? 저도 굉장히 긴장했고요. 그리고
제가 사실 이진규 씨와 같이 뭔가 어떤 심정적인 걸 같이 해야지 더 좋은 어떤 무대가 나오지 않나라는 불안감 때문에 어떻게 해야 되지라는 생각이 좀 들었고요. 혹시 연세가 좀 있으신 분이 나오시면 혹시 소련이라고 말씀하시면 어떻게 되나라는 생각도 좀 했었고, 아주 많은 시청자 여러분들께서 성공할 때까지 보고 싶으셔서 뽑아주실 수도 있으실 것 같습니다. 수고하셨습니다. 잘 봤고요. 이진규 씨가 감독님의 마음을 읽었다라는 것만으로도 굉장히 놀라운 무대였습니다. 분명히 아무리 봐도 마술이 아니더라고요. 네. 잘 봤습니다. 네. 박하림 위원. 위에 올라가서 같이 함께 하시는 분들도 이렇게 한 마음이 되시면 참 좋은데, 아까 뒤로 보니까 너무, 안 나가고 싶어 하신 분을 하필 그 원반을 받으셨어요. 되게 특이한 재능이시고요. 계속 발전하시길 바랍니다. 잘 봤습니다. 자, 도대체 러시아는 어떻게 맞춘 걸까요? 자, 멘탈리스트 이진규님의 1편 영상을 보실 분들은 요 우측을 클릭하시면 보실 수 있습니다. 구독자님들 시청해주셔서 감사합니다.